여러분, 안녕하세요. 11월 첫 주 가을 끝자락입니다. 오늘은 날씨가 좋아서 그런지 차를 다 끌고 나왔나 봐요. 모모커피 가는 중인데 차들이 너무 막혀서 갈 수가 없어요. 걸어가는 게 더 빠를 것 같아요. 내려서 차를 밀 수도 없고, 어머나, 언제나 가려나? 30분 거리인데 1시간 반은 걸릴 것 같아요. 차가 막혀서 좀 답답하긴 하지만 오늘 하루도 즐겁고 행복하게 한번 보내봅시다, 여러분. 화이팅 하고요. 오늘 하루 즐겁길 바래요.